వెల్కమ్ టు మై మినీ వ్లాగ్. అందరూ ఎలా ఉన్నారు? బాగున్నారా? నేనైతే బాగున్నాను. ఇదైతే మేము పన్నీర్ మసాలా గ్రేవీ కర్రీ పన్నీర్ కర్రీ మేము ఫస్ట్ టైం చేసుకోవడం, అందుకే లాంగ్ వీడియో తీయలేదు. ఎలా వస్తుందో ఏమో అని చాలా భయం అయింది, కానీ సూపర్ అంటే సూపర్ టేస్టీగా ఉంది. ఎంత మందికి పన్నీర్ కర్రీ అంటే ఇష్టం కామెంట్ బాక్స్ లో కామెంట్, కానీ లైక్లు మాత్రం చేయట్లేదు, కామెంట్లు కూడా చేయట్లేదు. ప్లీజ్ సపోర్ట్ చేయొచ్చు కదా ఫ్రెండ్స్. నెక్స్ట్ టైం చేసినప్పుడు ఖచ్చితంగా లాంగ్ వీడియో తీసి పోస్ట్ చేస్తాం. మమ్మల్ని కూడా సపోర్ట్ చేయొచ్చు కదా ఫ్రెండ్స్. సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కామెంట్ చేయండి, సపోర్ట్ చేయండి ఫ్రెండ్స్. పన్నీర్ ని ఉడకబెట్టుకున్నాం. ఉడకబెట్టిన తర్వాత ఆయిల్ లో ఫ్రై చేసుకున్నాం. నెక్స్ట్ ఉల్లిగడ్డ, వెల్లుల్లి, పచ్చిమిర్చి, కావాల్సిన పదార్థాలన్నీ తీసుకొని మిక్సీ పట్టుకున్నాం. షార్ట్ గా చెప్తున్నాం. వీడియోలో అంటే ఫుల్ గా చెప్పొచ్చు, కానీ షార్ట్ వీడియోలో తొందరగా చెప్పడం కుదరదు. చెప్పినా మీకు అర్థం కాదు, సో నేను షార్ట్ గా చెప్పాను ఫ్రెండ్స్. ఎంత టేస్టీ కలర్ఫుల్ గా ఉంది కదా, మీకు కూడా నరుగుతుంది కదా. సేమ్ ఫ్రెండ్స్, మనందరం కలిసి తినేద్దాం. థ్యాంక్ యూ ఫర్ వాచింగ్.